పెద్దరన్నతో నా ప్రయాణం దాదాపు 24-25 ఏళ్ళ ప్రయాణం నా చిన్నపిల్లతోటి. ప్రయాణం అంటే నేను ఒక 9 ఇయర్స్ వచ్చినప్పటి నుంచి నా ప్రయాణం కొనసాగింది. నేను అమ్మా నాన్న వదిలిపెట్టి ఇంటి బయటకు వచ్చినప్పుడు నా ప్రయాణం అన్నతో పాటు అరుణోదయ నుంచి ప్రజాసంఘాల ఐక్య వేదిక నుంచి ప్రారంభమైంది. అన్న చివరి వరకు కూడా అన్నతో పాటే ఉన్నది. అన్న జ్ఞాపకాలు నెమరు వేసుకుంటూ ఈరోజు బ్రతకాల్సిన పరిస్థితి వచ్చింది. దళితుల కోసం, అణగారిన వర్గాల కోసం, తాడిత పీడిత పేల కోసం, కులాలకు అతీతంగా, మతాలకు అతీతంగా విప్లవోద్యమంలో పనిచేసిన, ప్రపంచానికే పాటను చూపించిన కళాకారుడు, నాకు ఇష్టమైన పాట, నేను వాడే పాటల్లో అన్నకు గద్దరన్నకు ఇష్టమైన పాటలు దళిత పుల్లమ్మ ఒకటి, బొంబాయి పాట ఒకటి. బతుకుదెరువు కాని అమ్మ మాయమ్మ, బొంబాయి పోతున్న తల్లి మాయమ్మ, చేతగా నీ దాన్ని కొడుక మల్లయ్య, ముసలి పానము నాది బిడ్డ మల్లయ్య, కడపలో పడి సుఖము కాశీలో దొరకదు, ఈ ఏడు కరు వస్తే వచ్చేడు చూద్దాము, నన్నిడిసి పోవద్దు కొడుక మల్లయ్య, ఊరుడిసి పోవద్దు బిడ్డ మల్లయ్య, నన్నిడిసి పోవద్దు కొడుక మల్లయ్య, ఊరుడిసి పోవద్దు బిడ్డ మల్లయ్య. ఇది చర్చల తర్వాత, చర్చల కంటే ముందు నిజామాబాద్, కరీంనగర్, నల్లగొండ, మహబూబ్నగర్, దక్షిణ తెలంగాణ మొత్తము బొంబాయి బతకబోతున్నప్పుడు ఆ వలసల మీద వచ్చిన పాట. దాదాపు ఒక 1000 వేదికలల్లో గద్దరన్నతో పాటు నేను, పైలం అమరుడు, కామ్రేడ్ అమరుడు పైలం సంతోష్ అన్న నేను వేసిన ఇది ఒక స్ట్రీట్ ప్లే లాంటి నాటకం. ఇది చాలా వేదికలలో పంచుకున్నాం. నేను పాట పాడితే నువ్వు చిన్నపిల్లవే ఎగురెగురుతావని నన్ను దగ్గర తీసుకొని కౌగులించుకునే గద్దరన్న ఈరోజు లేనందుకు చాలా బాధ ఉంది. దళిత పులులమ్మ, అరే కారం చెడుపు స్వాములతోటి కలబడి నిలబడి పోరు చేసిన దళిత పులులమ్మ, కారం చెడుల కలదొక పల్లె, పల్లె పేరు రామాదిగ పల్లె, పల్లె మాలా సాయపు వడ్డర జాతికి మాదిగ పల్లె తల్లి లాంటిది, మాదిగ పల్లె తల్లి లాంటిది, మాదిగ పల్లె తల్లి లాంటిది, శరణు గోరిన శత్రువునైనా ప్రేమత చూసే పేదల పల్లె, ప్రేమత చూసే పేదల పల్లె, ప్రేమత చూసే పేదల పల్లె. అరే తురే అని ఎవడన్నంటే మాట చక్కగా రాణి అంటారు, మాట చక్కగా రాణి అంటారు, ఎవడబ్బా ఎవడబ్బా సొమ్ తింటలేం రమే మా సొత్తే మా ఇష్టం అంటారు దళిత పులులమ్మ. ఇంకా సంతోషకరమైన విషయం, గద్దరన్న చనిపోయి 1 సంవత్సర కాలమై సంస్మరణ సభ వరకు రిజర్వేషన్లు అమలయ్యి, మాదిగ రిజర్వేషన్ అమలయ్యి ఈరోజు ఆ ఫలాలని అణగారిన వర్గాల బిడ్డలు అందుకోబోతున్నందుకు నేను చాలా హ్యాపీగా ఫీల్ అవుతున్నా.